쟤도 아까 저거 했잖아 한식대첩 시즌4 모두가 소리쳐 잡음 I want some more 잊지 않아 내가 쏠게 코비 안아듣고 준비됐음 모두가 걷어째 킥인 더 더 비린 생선 머리 누가 먹다 버린 면산 기미 가득 찬X들 비밀처럼 밀가루 덕질한 덕질하지 덕질한 X 말고 Now you feeling me in your face, homie 너는 이게 오늘의 액기스네 으악! 와 패자 발전 쩐다 더 쩌는 걸 보여주고 계신데 네 결과 발표하겠습니다 잡음은 우리와 함께 갑시다